ยิ่งเก็บยิ่งออกเจ้า ผ่อยอดมันเต๊อะ ยอดงามๆ เจ้า ผักปังดู เก็บก็ออกมาติ๊กๆ อะเจ้า ก็ดู หน่อมันนะ งามขนาดนักเลยเจ้า ปลูกต้นขมิ้นไว้เจ้า ออกหน่อแล้ว ออกหน่อออกจ๋าวแล้วเจ้า ต้นขมิ้น ขมิ้นเกาหลีก็มีนะเจ้า หันจะนี่นะ นี่ ตัดออกเจ้า หื้อมันโป่งใหม่ ผักขึ้นใส่ มันโป่งใหม่เจ้า นี่ตัดแต่งออกนะเจ้า หื้อมันโล่ง เอาใบแก่มันทิ้งนะเจ้า เดี๋ยวหื้อใบใหม่มันออกมานะเจ้า อันนี้ก็เป๋นผักนอกนะเจ้า กิ๋นบ่ตันแล้วเนาะ เดี๋ยวพันจะเกี่ยวออกนะเจ้า เพราะว่าวันนี้ฝนจะตกนะ ฝนจะตก อย่าหื้อยอดใหม่มันขึ้นนะเจ้า เกี่ยวทิ้งเลย เนี่ยเจ้า พันจะเกี่ยวทิ้งหื้อหมดเลยนะเจ้า เพราะว่าใบมันเริ่มแก่แล้วนะเจ้าเนาะ เนี่ยเจ้า ผ่อก้านมันเนาะ ใบผักนอกนะเจ้า วันนี้ฝนจะตกนะ ดีอย่างนะเจ้า ผ่อเต๊อะ แมงเนี่ยนักนักเจ้า หอยทากมันมากิ๋นนะเจ้า ยาวเจ้า ตัดหื้อมันสั้นมาเป๋นคุมต้นปอเจ้า เดี๋ยวยอดมันจะออกมาเรื่อยๆ เนาะ เนี่ยเจ้า ตัดตี้ยอดตี้เฮาเด็ดแล้วมันยาวล้ำนะเจ้า ตัดออกเลย จะมียอดหื้อเฮาได้เก็บกิ๋นตลอดเลย ถ้าเฮาปล่อยหื้อเขียมันยาวไปเรื่อยๆ นะเจ้า เดี๋ยวมันจะแก่นะเจ้า แก่แล้วก็จะเป๋นดอกเป๋นหน่วยเจ้า เนี่ยเจ้า พยายามตัดหื้อมันเหลือประมาณเนี่ยเจ้า ต้นมันนะ เดี๋ยวผ่อเจ้า ผ่อยอดมันก็จะออกต๋ามข้อเนี่ยเจ้า บ่ต้องปล่อยหื้อเขียมันเลยเนาะ เนี่ยก็เจ้า มันจะตัดประมาณเนี่ยเจ้า ใบตี้มันแก่ๆ เด็ดทิ้งเลยนะเจ้า นี่นะ เด็ดเอาใบแก่ๆ ทิ้งนะเจ้า นี่นะ เด็ดเอาทิ้งเลยเจ้า มันจะได้บ่หงำ บ่หงำใบ บ่หงำกิ่งนะเจ้า หันก่อเจ้า กิ่งมัน นี่ ผ่อตี้พันตัดนะเจ้านี่ เนี่ยเจ้า จะมีผักปังกิ๋นตลอดเลยเจ้า ถ้าเนี่ยแบบพันจะนี่นะ นี่ก็ได้แล้วเจ้า หนึ่งคาบ ถ้าเฮาเยียะมันง่ายๆ มันก็ง่ายเจ้า ก๋านเกษตร ไม่ยากกว่าที่คิดหรอกเจ้า ง่ายๆ เจ้า